আপনাদের সাথে কথা বলবো। আমরা আজকে এখানে যারা আসছি, এখানে তিনটি চ্যানেল আছে। এখানে ছাতক টু সুনামগঞ্জ পেজ আছে, সিলেটের ম্যাগাজিন আছে, তাছাড়া নান্দনিক সংলাপ আছে। আমরা তিনটি পেজ থেকে সরাসরি আপনাদেরকে লাইভ দিচ্ছি। আপনারা যারা আছেন, একটু শেয়ার করে সহযোগিতা করবেন, কমেন্ট করে সহযোগিতা করবেন। এবং আজকে এখানে আমরা ঠিক যেখানে আছি, আপনারা আমাদের পিছনে দেখেন যে প্রচুর গরু, তাছাড়া গরুর পাশাপাশি এখানে রয়েছে ছাগল, ভেড়া এবং ঐতিহ্যবাহী জাউয়ার গরুর বাজারের এখানে অনেক ধরনের সুবিধা রয়েছে। যারা আসিল নিয়েছেন, তারাও কিন্তু বিভিন্ন জায়গা থেকে যে ক্রেতারা আসছেন, পাইকাররা আসছেন, তাদেরকেও বিভিন্ন সুবিধা দিয়ে যান। তো আমরা চেষ্টা করছি আপনাদেরকে আজকের এই অবস্থানটা দেখানোর জন্য, যে আজকের বাজারের যে অবস্থা এবং পরিস্থিতি, সেটা কিন্তু আমরা আপনাদেরকে দেখাবো ইনশাআল্লাহ। আপনারা সাথে থাকেন। আমরা ভিডিও শুরুতে চেষ্টা করছি ইনশাআল্লাহ, আপনারা যারা আছেন আমাদের সাথে থাকেন। আজকে এই যে হাওর অঞ্চলের দেশ হচ্ছে জাউয়া বাজার এলাকা, কারণ সুনামগঞ্জ জেলার মধ্যে এই জাউয়া বাজারটি ঐতিহ্যবাহী একটি বাজার। এখানে আপনারা অনেকেই জানেন যে পানির সময় মানুষ অনেক ক্ষতিগ্রস্ত হয়েছেন। এই ক্ষতিগ্রস্ত থেকে অভাব অনটন কাটিয়ে উঠতে গিয়ে কিন্তু তাদের আজকে অনেক হিমশিম খেতে হচ্ছে। তাদের নিজের গরু এগুলো সব বিক্রি করে দিচ্ছেন অনেকেই। তো আমরা প্রথমত এখানে আসিলের সামনে আছি, এখানে একটি গরু বিক্রি হচ্ছে। আমরা এটা দিয়ে কিন্তু আজকের গরুর দাম এবং মানটা জানতে চাই। কোনটা বিক্রি হয়েছে গরু? বিক্রি হয়েছে কোনটা? এটা কার, আপনার নি? না, আমরা কিনছি। কিনছেন নি? কত কিনলা এটা? 36.5। 36.5। এটা দেখান না দেখি? বেকা। 36.5 হাজার। আজকের গরুর বাজারের অবস্থা কিতা আপনার কাছে? আলহামদুলিল্লাহ ভালো। দাম ভালো না? দাম বেশি। দাম বেশি নি? জি। 36 হাজারে কিনছেন? জি। দাঁত কয়টা? দাঁত হইছে না এখনো। ওজন কতখান হইব? ওজন প্রায় 1.5 মণ হইব। 1.5 মণ হইব। যাই হোক, প্রথমে একটি গরু কেনা হয়েছে 36 হাজার টাকা, 1.5 মণ ওজন হবে, একটি ডাকা গরু, মানে ষাঁড় গরু। এবং ওটা বিক্রি হয়েছে নি? ওটা, ওটা? এটা বিকছে না নি? ও, ওটা বিকছে নি? আচ্ছা, যাই হোক, আপনারা দেখেন এখানে অনেক গরু বিক্রি হচ্ছে, মোটামুটি বিক্রি শুরু হয়ে গেছে। এখানে আরেকটি গরু বিক্রি হয়েছে, আমরা তার একটি দৃশ্য। ও ভাই সাহেব, এটা বিকছে নি? কত বেচছেন আপনি? 50 হাজার বিক্রি হয়েছে। 50। দেখা না কিটা? দেখা। নিজের ফালাইন না লওয়া? এটা লওয়া। বাজারের অবস্থা কিতা এখন এই মুহূর্তে? ভালো আছে। ভালা বলতে দাম বেশি নি? দাম বেশি। তে তো কইতা বাজার ভালা না, কাস্টমার লাগে, আমরা লই ভালা। অখন কইতায়। এটা কতখান ওজন হইব? হ্যাঁ, 2 মণ হইব। 50 হাজার বিকছে। আচ্ছা, এটা বিক্রি হচ্ছে 50 হাজার, 2 মণ ওজন। আমরা আজকে আপনাদেরকে জাউয়ার বাজারের গরুর অবস্থা এবং পরিস্থিতি। পবিত্র কুরবানির ঈদ আসলেই। চাচা, বিকছে নি ভাইটা? কত বিকছে? 53,500। তো যাই হোক, 53,500 বিক্রি হইছে। এটা 2 মণ হবে গরু, এরকমই হবে। তো আপনারা দেখেন যে গরু মোটামুটি বিক্রি হচ্ছে। আর আপনারা আরেকটি বিষয় জানেন, এই যে জাউয়ার যে গরুর বাজার, এখানে কিন্তু বাংলাদেশের বিভিন্ন জেলা থেকে মানুষ আসেন এবং এসে এখান থেকে গরু ক্রয় করে নিয়ে যান বিভিন্ন জেলাতে। এখানে গরু সস্তা পাওয়া যায়। আজকের বাজারে প্রায় হাজার খানিক গরু হবে, আমরা যেটা দেখছি। যাই হোক, বাজারের যে অবস্থা আমরা সেটাই আপনার কাছে উপস্থাপন করছি। আজকের বাজারের দাম এবং মান, নেটওয়ার্কে একটু প্রবলেম করছে, কি কারণে আসলে বুঝতে পারতেছি না। তো আপনারা যারা আছেন একটু সাথে থাকেন। আমরা আসলে মর্মাহত হয়ে গেছি, কারণ নেটওয়ার্কে বিশাল প্রবলেম করতেছে। দেখি আমরা সিমটা চেঞ্জ করি, ডাটাটা চেঞ্জ করছি। দেখা যাক এখন কি হয়, ইনশাআল্লাহ আশা করি ভালো হবো। তো হ্যালো অনেকেই লেখছেন, কমেন্ট করছেন, নাসিমউদ্দিনও আছেন। ও চাচা, আপনার বাড়ি কোন জায়গা? না, আপনারা তো ভাই সাহেব ডাকার দরকার। ভাই, আমার বাড়ি ধর্মবাসা। চাচা ডাকা গুসা করছো নি? সমস্যা নাই, বলতে পারি। বাজে খেয়াল করছি না বয়স, বাদে দেখি তুমি আমার বয়সী হইবায়। এ ভাই ডাকা লাগবো। ও ভাই, একটা ডাকলেই হইছে ভাই। হইছে। কিতা ধরমপাশা গরু ব্যবসা করেন নি? ওই। আজকের বাজারের অবস্থা কিতা? আজকের বাজারের অবস্থা বেশি ভালো না। দাম বেশি না কম? কম। কম নি? ওই, যা লইছি তাই আমরা বেচতে পারতাছি না। কেনে, কারণ কিতা? কারণ কিতা ভাই বলতে পারি না, কারণ গরু লওয়া হইলো 40, গরু মানুষ আয় 35 দাম করে, মানে বাজার ভালো না। 5,000 লাভ। ওই, 5,000 loss. O, loss, loss. ওটা নেই। এটা গাই না গরু? এটা গাইও না গরু না, এটা দামড়ি। এটা দামা নি, দামা? গাই নি? গাই মাইনষে দাম নিব কিলা? তুমি গাই লও কেনে? তুমি দেখা গরু লইতায়। দেখা গরু আছে ভাই, ওই হেন্দা। এখান দা। এটার কত লওয়ার কত দাম হয়? এটা 42 লওয়া, 40 দাম হয়। এই ফালার লাগি না কাটার লাগি? এটা ফালার লাগি, গাব। গাব নি। যাই হোক, আপনারা দেখেন যে জাউয়ার গরুর বাজার প্রচুর গরু উঠে না? আমরা আজকে দেখেন ছোট্ট করে একটা ভিডিও, যারা আছেন একটু শেয়ার করে নেবেন এবং সবাইকে দেখার সুযোগ করে দিবেন, সেই আশা রাখছি। এখানে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি সিলেটের ম্যাগাজিন টিভি থেকে আজকের এই লাইভটি। ইনশাআল্লাহ আপনারা যারা আছেন আমাদের সাথে থেকে যুক্ত থাকবেন। এখানে লোকাল গরু, এটা লোকাল নি? লোকাল না, লোকাল না, এটা দেখা না নাকি? এটা দাম কত হইছে? ও কথা কইয়া অত খুশি নি? বেচতা কত? 60 আর 30 দাম হইছে নি? তো বাক্কা দাম হই গেছে না নি? যাই হোক, বাজারের অবস্থা আমরা এখনো বুঝতে পারি নাই, আপনাদেরকে বুঝাতে পারবো না, নাকি দাঁড়াবো? হ্যাঁ, আমরা আছি আপনাদের সাথে। হ্যাঁ, সুনামিয়া, ধরো, ওটা ধরো একবার। তোমার নাম কিতা? মাহফুজ। মাহফুজ, তুমি কিতা গরুর মালিক নি না ব্যবসায়ী তুমি? আমার আব্বার লগে আইছি। হ্যাঁ? আমার আব্বার লগে আইছি। তোমার আব্বার লগে আইছো নি? গরু কটা তোমরার? তিনটা। বেচছো নি একটা? না। দাম অর নি? ও। দাম অর নি? কম হয় না বেশি হয়? কম হয়। কম হয় নি? তুমি পড়া উড়ো নি না খালি গরু ব্যবসা করো? পড়ি। কোন ক্লাসো? ফাইভো। আজকে স্কুল নাই নি? আচ্ছা, আচ্ছা। কোন কোন গরু তোমরার? গরু কোন কোন? কোনটা গরু সস্তা? ডরাইও না, তুমি ডরাইও না। না, ডরাইতো নাই, ঠিক আছে। তো যাই হোক দর্শক, আমরা আছি আপনাদের সাথে, আপনারা থাকুন আমাদের সাথে। ঐতিহ্যবাহী জাউয়ার গরুর বাজার আমরা আপনাদের দেখানোর চেষ্টা করছি। ইনশাআল্লাহ যারা আছে একটু শেয়ার করে সহযোগিতা করেন। ও ভাই সাহেব, তুমি বালা নি? গতবার তাই বালা নি? বালা। ইবার কিলা বাজার চলের? মোটামুটি বালা। বালা চলের নি? দাম দর হইছে নি? ওর। বিকছে কটা? একটা। একটা বেচি দিছো নি? কত হয়? ও ভাই সাহেব, তুমি বাগি গেলা দেখি। ভাই সাহেব বাগি গেলা, আমরা তুই, এটা ঠিক নাই। চাচা, কিতা রে, বাজারের অবস্থা কিতা? বাজারের অবস্থা খুবই ভালো। বালা বলতে কোন বায় বালা? কাস্টমার লাগি বালা না বেচরার লাগি বালা? বেচরার লাগি খুব বালা। ও, আর কাস্টমার লাগি বাস? কাস্টমার লাগি বাস। মানে দাম বেশি? আমার বুঝছি, বুঝছি। হ্যাঁ? ধরো, ধরো। হ্যাঁ। যাই হোক, চাচা, কোন বাড়ি? বাড়ি আমার গহরপুর। যেলা চাইছো রে বাবা, আমি তো কইছি রাগ করি দিবা, বলে, "তুমি কিগুর ফুয়া আমারে বাড়ি জিগাও?" জি না, কিগুর ফুয়া না, আমি তো আর ব্যবসায়ী নায় রে বাবা। ব্যবসায়ী না, কাস্টমার তো। Customer, customer. Customer তো তুকাইরাম আমরা, দেখিয়াও বুঝছি তুমি কাস্টমার। এখন কও বাজারর দাম দর কিতা, গরুর দাম দর কিতা? অন্য দিন থাকি আর বাজার আমি আইয়া ঘুরাইয়া গেছি, আজ এই দিন থাকি আজকে কিন্তু একটু লামাইল আছে। আইজ মাল মারিতায়। মাল মারতাম না, একটা দিয়ার মাল কিতা মারমু রে বাবা। চাচা, খোসা গরু যেটা, হ্যাঁ। খোসাটা দাম করছো নি? খোসা গরু তো আমি খান্দাও দেখছি না বাবা। বাবা, মুরব্বি কইলা নি খোসা গরু না আছে? খোসা গরুর চাচা আমি গেছিও না। খোসা গরু পাইছইন না নি? না বাবা, আমি পাইছি না। দাম আজকে কিছু কম আছে? আজকে একটু কম আছে। চাচারা খোসা গরুটা দেখাই দিও বাদে। ঠিক আছে, বাবা, ঠিক আছে। ব্যাপারী হলো একটা কখন। ও, ব্যাপারী পাইতাম কই বেটা, ব্যাপারী মাতুন না তো। আও, সামনে যাই। তো যাই হোক, আপনারা দেখছেন আজকের ঐতিহ্যবাহী জাউয়ার বাজার। ইটা কার বা গরু? ও বেটা, ঠিক আছে, দেবো। ইগু কিতা মারির বিশাল নি? জি না। তে অত মোটা টেঙ্গা কেনে বেটা? গরু দেখাইও, হ্যাঁ? এটা মানে হিরাইয়া লইয়া আইলাম আর কি। হিরাইয়া লইয়া আইছেন। এটা কতখান ওজন হইব? দেখাই। এটা কতখান ওজন হইব? অইব আনি প্রায় 3 মণ অইব। 3 মণ অইব নি? এটার দাম কত হইছে? 1000 কম, 80,000 টাকা। মানে ধরে নাও 80,000, কম বেশি। 80,000, ঠিক আছে। দাঁত কটা? দুইটা তো। দুই দাঁতও নি? জি। আর ওজন কতখান হইব? 3 মণ? 3 মণ অইব। গরুর ফালাই না লওয়া? জি না, ফালা। ফালা গরু বেচিলতা কেনে? মায়া দয়া নাই নি বেটা? হ্যাঁ? আছে তো। আরো আছে নি গরু? আছে। কোন জায়গাত বাড়ি আপনার? কুমারকান্দি। আজকে কিতা বুঝুন, কত টার্গেট পাইবা আপনি? দেখি বাজারে যত পাই। গরুর দাম তো 700 টাকা কেজি, তো এখন দাম বেশি না নি? বেশি। এই এখন আপনার টার্গেট কত? আমার তো টার্গেট 85। 85, 6000 বেশ কম রয়ে গেছে। জি, জি। আচ্ছা, যাই হোক। যাই হোক, গরুটা হচ্ছে 3 মণ। আপনারা দেখেন, এটা দেখাও গরুটা। 3 মণ গরু, আপনারা দেখেন, দাঁত হচ্ছে কয়টা? দুইটা দাঁত, দেখা গরু, খুবই সুন্দর গরু। দাম হচ্ছে 1000 কম 80,000। 1000 কম হইলে কত হয় বা? 1000 কম হইলে? 79,000। ও, 1000 কম হইলে 79,000 হয়, আমি ভুলে গেছিলাম। জি হ্যাঁ, জি হ্যাঁ, 1000 কম হইলে 79, 80,000 থেকে 1000 কম হইলে কত হয়? 79,000। আচ্ছা, চাচা, ফোনটা রাখো একটু। চাচি লয় বাদে মাত ভাই। ও, খুচরা গরু এটা কোন ভাই? জি, খুচরা গরু তো বাড়িত যাচ্ছি। আপনার নি এটা? ও। দেখি ছবি দেখাও চাই। ছবি তো নাই। না রে বা, মিছা কথা, খুচরা না রে বা, ছবি তো নাই। আর তিন লিঙ্গুড়া লাইট আছে নি না? ও, নাই না, না, সবও বাড়িত। সবও বাড়িত। হয়। বেটা আমার লাখান বাটপার। খুচরা গরু আমি অনো দেখছি, বেটা এখন কইরা এটা বাড়িত, বেটার আসলে নাই, কোনটাও নাই। বেটার চাচিও আছে না, বেটার চাচি না, আমার চাচি, বেটার বউ হইলে, বেটার চাচিও আছইন কি, আমার চাচি আছইন নি কেন না, তাও সন্দেহ আছে। যাই হোক। অভাব মানুষ বাংলাদেশ। বাংলাদেশ অভাব। ও, একবারে গরিব। গরিব অইলো কিলা, অত গরু দেশো দেখো না। এই বন্যার পানিতে ক্ষতি করছে না নি আপনার? অনেক মানুষ কিন্তু ক্ষতি করছে। একটু নাম জাউয়া। জাউয়া বাজার নি? জি অয়। গরুর দাম কিলা? গরুর দাম আছে, গরুর দাম তাহলে তো মানুষ তো লওরা কম। ও, লওরা কম। হয়। তারা সব ব্যবসায়ী নি? ব্যবসায়ী তো ব্যবসায়ী, তাহলে তো একটা গরু যদি না বেচলে 2 টাকা পাইতো কিলা? বিকছে নি গরু? হ্যাঁ, বিকিস কিন্তু ওর সামান্য হাতলা। সামান্য পাতলা হত নি? জি, জি। তোমার কটা গরু? আমার গরু না, আমরা তো গরু উরু কাটি। ও, গরু ব্যস্ত, কাটি। আমরা তো চামড়ার দাম নাই আসতে কর। কাটছিলা, খুচরা গরু কাটছো নি? হয়, আছে। আজ কোন যাইতে? ও, কাটমু যাও, দুয়াত কাটমু, গাছুরা গরু। কাটা নি? জি। ও, পাইছি খুচরা গরুর মাংস। দুইটা কাটমু। বেটা তো খাটরা, বেটা পাইতা। জি, জি, জি। খুচরা গরুর মাংস কিতা মানে খুচরা? তো দেশে চামড়া বিক্রি হয় না কেনে? খুচরা গরুর মাংস খুচরা না কালা? এটাও না, 1000, 1500, 2000 ওলা। বেটারে কই এখন, বেটা কোন আলো? খুচরা গরুর মাংস কিলা? মাংস তো লাল। জি। বেটা কানে হুনো নি? হ্যাঁ, কানে কম হুনি কিছু। ও, বেটা কানে কম হুনে। তে বেটা লাগি যার। সাইড তো দিও আমারে। আচ্ছা। আচ্ছা। যাই হোক, একদিকে আসলে অনেক বড় বড় গরু আছে, আপনারা দেখেন অনেক সুন্দর সুন্দর গরু। আপনারা একটু সাথে থাকেন এবং উপভোগ করেন আমাদের আজকের সরাসরি লাইভটি। এই যে বড় বড় গরু, অনেক সুন্দর সুন্দর গরু, তবে দাম বেশি, কাস্টমার কম। কারণ আর কয়েকদিন পরেই আসবে পবিত্র কুরবানির ঈদ, খেসাখেসি ব্যবসা হবে। হ্যাঁ, রাতাইয়াম। না। দেখি বেটা, বেড়া লাগাইছো বেটা। চলে যাও। ও চাচা, না ভাই সাহেব, ভাই সাহেব, ভাই, দূর বয়স কম তো। বেড়া লাগি দে হবা চাওয়াত আসলাই। আত পাও। তোমারে মাতাইলাই তুরা। ও গরুটা দেখাইও ভাই সাহেব। আপনার গরু কোনটা? আমার তো চাইরটা। আপনার দাঁত কটা? না, না, আপনার নাই, গরুর দাঁত কটা? দুই দাঁত। গরুর দুই দাঁত নি? জি। ওটা নি, ওটা? হ্যাঁ। ওটা দেখাও, গরুটা দেখাও। এটা ওজন কতখান? ওজন 4 মন। 4 মন নি? দাম কত হইছে? দাম তো 1 লাখ দাম ওর। বেচা লাগে কত? 10 বেচতাম। আজকের বাজারের অবস্থা কিতা? মোটামুটি ভালা আছে, খারাপ না। ভালা আছে। আজকে কত, কয় হাজার গরু বাজার? কয় হাজার, মানে কয় হাজার কইতে আনুমানিক কইলা ব্যবসায়ী হিসাবে? হাজার খানিক অইবো। এখানেও ব্যবসায়ী কোন কোন জায়গার ব্যবসায়ী আইন? সব জায়গার ব্যবসায়ী হয়। মানে বাংলাদেশের সব জেলার ব্যবসায়ী অকল। এটা লোয়া নি আপনার? লোয়া। দাম কত হইছে? 1 লাখ দাম ওর। আর 10 হইলে বেচিলিবা। মন কতখান? 4 মন। আর দাঁত কয়টা? দুই দাঁত। এখানে হচ্ছে দুই দাঁত, আপনারা দেখেন, আমরা আপনাদেরকে দেখাচ্ছি। আর 4 মন ওজন, দাম হচ্ছে 1 লক্ষ টাকা। 1 লক্ষ টাকা দাম, এটা আসলে বিক্রি হবে 1 লক্ষ 10 হাজার টাকা। যদি কোনো ভাই কিনতে চান অনলাইনে, তাহলে আপনাদের জন্য আরো 5 হাজার টাকা ডিসকাউন্ট, আপনারা 1 লক্ষ 5 হাজারে নিতে পারেন। সরাসরি জাউয়ার বাজারে চলে আসেন। হ্যাঁ, 10ও বেচা লাগবো নি? না, না, তে তো মাততাম অইবো। তে অনো তোমরা লেখিয়া তো এক রেটে বিক্রি অয় গরু। হ্যাঁ? আপনারারে কম কওয়া অইছে গরুর দাম। কেনে, আমরা কিতা লাগি কম কইলে? আমরা আপনারা, আমরা একটা নিয়ম নীতির ভিতরে কওয়া লাগে, এর লাগি। বেচা লাগবো 10 হাজার টাকা। বুঝছইন নি? ওই এর লাগি। ও, বুঝছি। আপনার মাইনষে ভুল করছইন, আমি ভুল করছি না। এই দেখো, রেডি। ও, 1 লাখ 5 দিবা আছে, চাই। আও, নেও, নিছো। আউক্কা, কোন থেকে আইছইন আপনে? মাংস কত অইবো? আগে কও। মাংস 4 মন অইবো, দাঁত চাইরটা পাইবা আপনে লগে। দাঁত চাইরটা? বলাইয়া কই নিছো, দাঁত বলাইলা কেনে বেটা? কয় দুইটা, তুমি কও চাইরটা। দুইটা ভুল অইছে আমার। আমি তারার লাগি মিছা মাতি দিছি। ও, হে মিছা মাতি। তারার ভালার লাগি মিছা মাতি দিলাম। কোন আউক্কা। তো গরুর বাজার দেখছইন নি আজকে? ও আইয়া হামাইছি আমি, ও মাত্র হামাইছি। না, না, ও আইয়া হামাইয়া তোমার দিকে অনো আইলাম। যে নিকান অনলাইনে কারবার যেবলা চলের, তে সস্তা মস্তা নি পাওয়া যায়। 1 লাখ 10 দাম কইরা, আমি কইছিলাম 5 হাজার ডিসকাউন্ট দিয়া 1 লাখ 5 দিলাইতাম, আপনার অইবো নি? ও, আর সুমন মিয়া দেখো যাই, মানে চলের নি, বাবুর্চিরে আনো। 4 মন অইবো, ডাইরেক্ট 4 মন। ওই তো রানি, আরো বড় লাগবো নি? হন বাবুর্চি, হন আরো বড়। ও, তারা আছে, বাবুর্চি নি? হয়, হয়। ও আছে, ও দেখিলাউক্কা। ঠিক আছে, আচ্ছা, আচ্ছা। ইনশাআল্লাহ। যাই হোক, আমরা একটু মাঝে মধ্যে একটু ফান করব, আপনারা অবশ্য কষ্ট নেবেন না, আপনাদের জন্যই কিন্তু আমাদের ভিডিও। তবে বিশেষ করে আমরা আজকের যে গরুর দাম এবং মানগুলো আপনাদের কাছে উপস্থাপন করছি, ইনশাআল্লাহ আপনারা আমাদের সাথে থাকবেন এবং উপভোগ করবেন আজকের গরুর। এখানে ছোট গরু আছে, দেখি ভাই সাহেব, ও ছোট গরুগুলো দেখাউক্কা। যাই হোক, ও ভাই সাহেব, ভালা নি? জি, ভালো। গতবার দেখা অইছিল তোমার লগে, আর এবার দেখা, তোমার ঠার আছে নি? জি। মানে আমারে চিনরায় নি? গেছি তোমার এর বাজারও। হ্যাঁ, তে তো আমি মনে করি খালি আমার মনে হয় মেধা ভালা, অন দেখি আমার ভাই সাবরও ভালা আছে। গতবারও বাজারও দেখছইন, গরু দুইটা আপনার নি? জি না। তে কার? ও মালিক। দূর হ বেটা, তে আমি আরো ভুল করছি। ও ভাই সাহেব, তুমি নি মালিক? ও ভাই। তুমি মাতো না কেনে? মুখো কিতা? ওখান খুলো। ওই দেখো, বেটারে মালিক কইয়া আমি হারছিলাম টেকা পয়সা দিয়া। মালিক ও বেটা নি মালিক? হারছো গরুগুন গুয়াইয়া, টেকা দিয়া দিলাম বেটার গেছে। সারা বাজারর মালিক। গরু কার? গরু আমার। আপনার নি গরু? হ্যাঁ। দুইটা কত? দুইটা তো চাইরাম দাম 1 লাখ 20। না, না, চাইরাম না, অনলাইনে চলের, কত দাম কইলাম। দাম? ও চাচা, আইছো অনলাইনে দেখিয়াও দেখো। 1 লাখ অইলে বিকবো। দুইটা? দুইটা ডেকা না ডেকি? ডেকা। দুইটা ডেকা নি, আমি কই ডেকি, এটা ডেকা না মনে হয়। না, না, ডেকা না। ডেকা। না, লোয়া? ইটা লোয়া। লোয়া নি, বাজারর অবস্থা আছে কিতা? বেশি ভালো নায়। দুইটা ওজন কতখান অইবো মাংস? দুইটা 3 মন। 1.5 1.5 3 মন। কল্লা উল্লা লাগাইয়া নি? ও, সবতা লাগাইয়া। 3 মন। 3 মন। 3 মনর দাম 1 লাখ? 1 লাখ। 1 লাখ। কত করি পড়ে কেজি? কেজি পড়ি যাইবো 2700। না, বেটা, 900 করি পড়ি গেছে কেজি। 1200 নি? কত করি পড়ছে কেজি? এটা তো কেজি মাপে বিকতো না। এটা কেজি লগে এটা তো খাড়া বিকবো। ও, 1200 নি পড়ি যায় তে? 1200 কেজি মাপে বিকতো না। বিকতো না নি? এটা খাড়া ফালার লাগি নি বা, ফালার লাগি? ফালার যায়। মাইর করতে পারবো নি কুনতে? না, মাইরও না এটা। এটা কিতা করতো ফালিয়া? এটা তো না হাইল্লা গুসমান দেয়, এটা বেচতো, লাভ করতো। দাম অইছে নি আপনার? দাম অইছে। কত অইছে? 92 দাম অর। ও, তে তো খাসাই গেছে। ও, খাসাই গেছে। খাসাই গেছে। খাসাই গেছে। ইগুত শরিক কিতা আপনি একলা না বাড়ির এনে শরিক? বাড়ির এনে শরিক, একলা অইবা কিলা? বাড়ির এনে শরিক। ও, শরিক আছে। টেকার মাঝে কত পাইন তাইন? টেকার মাঝে পাইবা 12 আনা। 12 আনা তাইন নি? না, বেটা, 12 আনা। বেটা, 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 4 আনা। দেখো, বেটির লাগি কত ভালোবাসা। এই যে কিতা মমতাজ আর কিতা শাহজাহান, না নি? হ্যাঁ। যাই হোক দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী গরুর বাজার। তবে গরুর বাজারের দাম বেশি না কম এখনো আমরা বুঝতে পারি নাই, কিভাবে চলতেছে এখনো বুঝতে পারি নাই আমরা। বাজারর ব্যবসায়ী, অরিজিনাল ব্যবসায়ী বেটা। ও সোনা বন্ধু, তুমি কই? আয় রে, তুমি এটা গলা আঁকি দিলে তো আমি তোমার চাইতাম। ও, দেখি রে বাবা, সোনা বন্ধু যাই একবার। সোনা বন্ধুর গরুগুন দেখাই, ও ভাই, আও সোনা বন্ধু। তুমি এখন বাপ লইলা দেখি, আমি আইলাম, আসসালামু আলাইকুম। যাও, কাস্টমার আছো নি তোমার? জি। ও, ডিস্টার্ব নি? জি না। আপনার গরু কটা আজকে? 16টা। 16টা নি, বিকছে নি কটা? একটা বেচছি এখন। কত হয়? এটা বেচছি 76,000 ভাই। 76,000, তো মোটামুটি পকেট গরম অই গেছে। জি। এখন যে কিতাতে, গরুর দামর অবস্থা কিতা আজকের? দাম বেশি। দাম বাড়াইল নি? লওয়া তো বাড়াইল নি না কিতা? জি, লওয়া তো বাড়াইল, বেচা তো বাড়াইল। এর কারণ কিতা? দাম বেশির কারণ কিতা? কারণ অইলো গিয়া বর্ডারি গরু লামের না, ইন্ডিয়ার গরু দেশো আর না তো। ও, এর লাগি দাম বেশি। এর লাগি দাম বেশি। দাম বেশি। দাম বেশি অইলে লাভ করা যায় নি বেশি না? জি অয়। কম করা, কম লাভ না, হয়? দাম বেশি অইলে লাভ করা যায় বেশি। বেশি লাভ করা যায়। এটা আপনার লাভ? জি। আচ্ছা, আচ্ছা, এগুন আপনার নি? জি অয়। ওটা উপলারটা কতখান ওজন? যাও, চাচারে মাতাও। ও, ওটা ছাড়িয়া দেখাই যায়, দেখাইলাও। ও, বড়টা বা, বড়টা। এটা কতখান ওজন অইবো? ওজন কতখান অইবো এটা? যাই হোক, একটু সাথে থাকেন। আমরা বহুদিন পরে একটি বাজার দিচ্ছি, যেখানে গরুর বাজার, হাট বাজার, আমরা সেটাই আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। দেখি, আমার উপরে দিন আরো শোনা বন্ধু। ও মাই গো, এগু গুড়ার লাখান লাগে। এগুন দেখি গুড়ার লাখান লাগে, দেখি। ও দেখো, এগু গুড়ার লাখান লাগে রে ভাইয়াইন। বাপ রে বাপ, ফাটাফাটি। ভাই সাহেব, কয় মন এটা? 5 মন। ইয়াল্লা, ইয়াল্লা, মাইরো না বেটা, এটারও জান আছে। হ্যাঁ, হ্যাঁ। বেটা, দৌড় মারিচ্ছ নি? ও বা, বন্ধু, দাম কত কইছো এটা? দাম চাইছি 1 লাখ 35। বেটা, দৌড় মারিলা দেখি। তারা 20 দাম কররা। বেশি খান্দা কাছরা আছে। খান্দা কাছরা, ও। খান্দা কাছরা। জি। আচ্ছা, ওই যে তোমার খরচা গরু এটা, এটা কই? খরচা গরু এটা বাড়িত। এটা বাড়িত নি? জি। ইগু পাই না কেনে আমি তো গাইয়া? হ্যাঁ? বাড়িত গেলে পাইবা। পাই না নি? আচ্ছা। ও, যাও, যাও, যাও। যাও। যাই হোক, কিখানো গরু বেচা কিনা চলের, বুঝছো নি? অসুবিধা নাই, আমারও সোনা বন্ধু কইরা আমি যাইতাম গিলো হরিয়া। আচ্ছা, আচ্ছা। তো যাই হোক। আও। ও, বলদ নি? অনো বলদও এটা আছে নি? ইগু কার? এ, তুমি কইতা নাই তোমার ইগুন, ধুর, মালিক তুকাইয়া পাইরাম না। ইটা ওজন কতখান? হ্যাঁ? 3.75 মন। 3.75 মন। জি। দাঁত কটা? হমদারো। হ্যাঁ? হমদারো। আর দাঁত। আর দাঁত দিছে না নি? দাঁত দিলছে, পুরা দিলছে। এটা কই হতে বলে দাঁত 32টা, তোমার দাঁত না, 16টা। 16টা। গরুর দাঁত পুরাইলে কটা থাকে গরুর দাঁত? আটটা, আটটা। সবটা কটা থাকে গরুর? দুইটা মিলাইয়া কইছে 16টা, হ্যাঁ? একটা রইল আটটা। ওই ভাই সাহেব, আপনার লগর নি? জি না। এ বেলা সেরা দিরা দেখি। হ্যাঁ। এখন জো কিতা দে? ও, এটা ওজন কতখান? ওজন 3.75 মন। 3.75 মন, কত দাম? দাম ধরেন 1 লাখ 15। 1 লাখ 15। দাম অইছে কত? দাম অইছে 100। আজকের বাজারর অবস্থা কিলা? আজকের বাজারর অবস্থা ভালা নায়। ভালা নায়। ইটা অইলো 3.75 মন গরু, দাম অইছে বুলে 100 হাজার, বুঝছইন নি? ইটা অইছে 100 হাজার দাম, দাঁত অইলো গিয়া আদাতো, মানে পুরা দাঁত। পুরা দাঁত অইলে কটা থাকে বা চাচা গরুটা? আটটা, আটটা। পুরা দাঁতে মাত্র আটটা নি? আটটা থাকে, আটটা। আর মাংসর কটা? মাংসর 16টা। হ্যাঁ? দুই হাইতে 16টা। দুই হাইতে 16টা। হ্যাঁ, ঠিক আছে। ঠিক আছে, বেটা, 16টা। তোমার দাঁত গনছো না নি বেটা জীবনে? গনছি না, তুই তো গনতা কত, 75 বয়স অইছে। চাচিরে কইও, গালাতুন গইনা দেখতা কটা তোমার। ওরে আইজ গিয়া কইতাম, ওই তো অবসর না, গরুর ব্যবসায় থাকি না, দৌড়াদৌড়ি। বাজার অইলো লামাইল, ইন্ডিয়ার গরু কিছু লামছে। ও, স্যার, আমরা যে হরতা আনি, হরতা বেচতে আইলাম না। আমরা হাটো ধরা। আপনার দাঁত এগুন। ওই। 32টা, এগুন গলা কি বেটা, ও বেটা। এটা তো আমিও তো কইছি, যদি আকলটা তুলি তো দুইটা বাড়ে 32 হয়, আর নাইলে 32 থাকে। হয়। যাই হোক, ঐতিহ্যবাহী গরুর বাজার, আজকে দামর অবস্থা কিতা? আজকে দামের অবস্থা, দামের বাজার নরমাল, আর দিন থাকি। মানে বেচা কিনা বর্ডারি গরু কিছু লামছে, বেচা কিনা কমর। কম বিকে না? হয়, কম বিকের। যাই হোক, এটা 100 হাজার দাম অইছে, 3.75 মন ওজন তারা বলছেন, এটা আমি জানি না। হ্যাঁ, 4 মন অইবো না? বিকছে নি একটা গরু? বিকছে, এক গরু বিকছে। একটা বেচছেন কত হয়? একটা বেচছি 95-এ। 95-এ। তো বাজার গরু কেমন অইবো আজকে বাজার? গরু তো বাজার গরু বেশি নাই, দাম বেশি। তো বাইরের ব্যবসায়ী যারা আছেন, যেমন বিভিন্ন জেলা থাকি আইন, এরা আইছইন নি? এরা আজকে আইছে না। এরা আজকে কিতা তারা হরতাল নি? এরা আরো পরে আইবো। আরো পরে আইবো? হাল কিন্তু আইলে আইবো। এখন গরু আমার দেশে আমদানি অইবো। গরু বেচা কিনা কম হয় না? জি, এখন তো আমরা দেশে এলাকার বিয়াআলা, শিন্নিআলা এরা নিতেছে। ও, বিয়া শিন্নি লাগিছে। জি। জলসা, উরুস, এটার লাগি নিতেছে। যাই হোক, সব কিছুরই একটা সিজন আছে, আর বিভিন্ন সিজনে বিভিন্ন বিষয়ে আমরা তুলে ধরি। এবং আজকে আমরা যেটা দেখলাম যে ঐতিহ্যবাহী জাউয়ার গরুর বাজার, সেখানে এখন বিয়ের জন্য গরু বিক্রি হচ্ছে, জলসার জন্য বিক্রি হচ্ছে, শিন্নির জন্য গরু বিক্রি হচ্ছে। তো প্রচুর গরু রয়েছে, প্রায় হাজার খানিক গরু হবে, কিন্তু বেচা কিনা হচ্ছে কম। আমরা আজকে গরুর দাম এবং মান, আপনারা হয়তো জানেন, ঈদের সময় আসলেই কিন্তু আপনারা হয়তো তাড়াহুড়া করেন যে গরুর দাম জানার জন্য, বোঝার জন্য, দেখার জন্য। তো আমাদের আজকের লাইভটি আমরা সরাসরি আপনাদের কাছে উপস্থাপন করছি সিলেটের magazine YouTube channel এবং ছাতক টু সুনামগঞ্জ পেজ থেকে। আমরা অবশ্যই সিলেটের ম্যাগাজিন পেজেও আপনাদেরকে দিয়ে থাকি। সেই ক্ষেত্রে আমাদের আজকের এই লাইভটি সরাসরি আপনারা দেখছেন, আপনারা like, follow, subscribe করে আমাদেরকে সহযোগিতা করবেন। গরুর কমতি নেই, কিন্তু ক্রেতার কমতি, মানে কিনরা অনেক কম। আর ওই যে আমার এক ভাই সাবে দেখরা নি, গরুরে খালি আটাইরা, এগুন তো আর বাত অইতো না করি। ভাই সাব, ইটা কতখান ওজন? 110 কেজি অইলো গি 80 কেজি, 80 মানে 3 মন না, 3 মন থাকি কম। অয়। এতে ইটা কত বেচা লাগে ভাই সাব? মাত্র 75 হাজার নি? এগু অইলো গি 2.5 মন, 2.75 মন, মাত্র 75 হাজার দাম। দাঁত কটা? চাইর দাঁত। তো দাম আসলে আমি বুঝিয়ার না, আপনারা যারা কিনইন, যারা বেচইন, যারা দেখইন, তারা বুঝতা পারবা না নি? আজকের বাজারর দাম বেশি না কম? দাম বেশি। গরুর দাম বেশি নি? জি। কম অইলে ইটা কত বেচা লাগলো নে? কম অইলে 70 বেচা লাগলো নে। 70? জি অয়। কম অইলে 70? জি। বুঝছি, বুঝছি। আর এমনে 75? এমনে 75 দামর বেচা যাইতো না। ও, দাম বেচা লাগবো কত অয়? বেচা লাগবো আর একটু বলুন, 75-র উপর তা। লাভ নইলে তো বেচা যাইতো না। বুঝছি, বুঝছি, বুঝছি। ইটা 75 দামর বেচিছইন না, তাইন 80 অইলে বেচিলতা। তো বকরির লাখান গরু ওটা 80 বেচিলতা, অলা চিন্তা করো, ইটা বকরির লাখান। ইটা দেখা নি। ইগু 60 হাজারে নিলেও লাভ। ইগুর গড় দেখরায় নি। যদি 1 বছর কেউ লালন পালন করতে পারে, তে উপায় নাই। ভাই সাব, ইটা লওয়াত নি? না বেচাত? মাজন, মাজন। ও, আপনার মাজন নি? তে তো সব তাই পরিচয় করাইতে হয়। দূর বাবা, তোমরা আরো মাতিয়া বেড়াছেড়া লাগাই নাই। ভাই সাব, বাজারর অবস্থা কিতা? আসসালামু আলাইকুম। জি, ভালা আছইন নি আপনি? জি, ভালা ভাই। বাজারর অবস্থা কিতা? তেমন বেচা কিনা নাই, গরুর দাম বেশি। দাম কতদিন থাকি বাড়ছে গরুর দাম? গরুর দাম কুরবানি থাকি যে বাড়ছিল, এখনো কমে নাই। মানে দাম বেশি গরুর? দাম বেশি। বুঝছি, বুঝছি। তা আজকে কাস্টমার কম না কিতা? ও, বেচা কিনা কম। লোকাল কাস্টমার নি বেশি না বাইরের customer? Local customer. বাইরের বাইরের কই, ওই যে বিভিন্ন জেলা থেকে আইন। না, বাইরের এরা ঢুকছে না আজকে। কেনে, কারণ কিতা? গরুর দাম বেশি, মানুষে নিয়া বেচিয়া তার দাম বাঁচাইতে পারেন না। হে আইতো কিভাবে? বর্ডার টর্ডার বন্ধ, বুঝছেন না? গরুর দাম বেচা কিনা বেশি। আজকে কি পরিমাণ গরু আছে বাজারো? কয় হাজার অইবো? এই তো 400-500 গরু অইবো, ছোট বড় মিলে 500-700 অইবো। 500-700 মানে হাজারর কাছাকাছি। হাজারর কাছাকাছি। যাই হোক, ধন্যবাদ। বেচা কিনা? বেচা কিনা হচ্ছে কম, আর গরু হচ্ছে প্রায় 500-700, হাজারের কাছাকাছি। প্রচুর গরু আছে, কিন্তু বেচা কিনা কম। বিভিন্ন লোকাল গরু বেশিরভাগ। পাইকারের গরু আছে, কিন্তু লোকাল, বেশিরভাগই গরু দেখা যাচ্ছে লোকাল। লোকাল ব্যবসায়ী নিজের প্রয়োজনে, ঘরের সংস্কারের জন্য বা নিজের আত্মীয় স্বজনের প্রয়োজনে এই গরুগুলো বিক্রি হচ্ছে। তবে আপনারা আসতে পারেন যে কোনো প্রয়োজনে, যে কোনো সময়, যে কোনো টাইমে আপনারা এই জাউয়ার বাজারে গরুর বাজার দেখার জন্য, কেনার জন্য আপনারা আসতে পারেন। আপনারা এসে কিনে নিতে পারেন আপনার পছন্দের গরু। আমরা সবসময় চেষ্টা করি ঐতিহ্যবাহী জাউয়ার বাজারের বিষয়টা আপনাদের কাছে তুলে দেওয়ার জন্য। সেই চিন্তা এবং ভাবনা থেকে আমাদের আজকের লাইভ সরাসরি ঐতিহ্যবাহী জাউয়ার বাজার থেকে গরুর বাজার, গরুর বাজারের গরুর দাম, মান, কি পরিমাণ গরু উঠেছে, কি পরিমাণ আমদানি হচ্ছে, কি পরিমাণ রপ্তানি হচ্ছে, সেই বিষয়গুলো আপনাদের কাছে তুলে দেওয়ার চেষ্টা করছি। আপনার, হ্যাঁ, ধরো, ওটা ধরো। এ, বিশাল মাইক, বিশাল। ইয়া, মানে চশমার দরকার বেটা। ভাই সাহেব, নাম কিতা? আনুর মিয়া। আনু মিয়া। তো সুন্দর নাম, ইটা কে রাখছইন? দাদায় নি না দাদিয়ে? ইটা আম্মায় রাখছইন। ও, আম্মায় রাখছইন নি? তো মায়া করি রাখছইন। আছইন নি আম্মা? না জি না। মারা গেছে, আজ 1 বছর হইছে মারা গেছে। আচ্ছা, আল্লাহ জান্নাত নসিব করুকা। তো ইটা আপনার নি গরু? জি অয়। নিজর পালা নি? জি অয়। ইটা কে কে পালছইন? চাচি লাগাইয়া নি না আপনে? না, আমি নিজে। তো আগে ভাই সাহেব ডাকছি, এখন চাচি আইছে মুখেদি। তো আপনে আর ভাইয়ে পালছইন নি? জি না, আমি নিজে কাজ করছি। ও, মিছা মাতছো। ভাইয়ে গরু কান্দা ডরাইয়া যায় না। আর গুফর কে পালায়? গুফর তো পালাইন ভাইয়ে। ভাই, দেখছো মিছা মাতছইন কিনা? হ্যাঁ? মিছা মাতছইন। তাইন বুলে একলা পালছইন, ভাইয়ে গুফর পালাইছইন না নি? গুফর পালাইলা, বিশাল গরু কান্দা তো যাইতা না। ও, ইটা তো বেচলে কিতা ভাবিরে কুনটা দিবা নি শাড়ি উড়ি? এই, ইটা কিতা কও? ইটা কওয়া লাগবো নি? ও মাই গড, ইবা ঠিক আছে গো। এগুর দাম কত? এগু 55 মন তো দাম ওর। বড় সাধু গরু না নি? জি। লড়ে চড়ে না? জি না। ও। ইটা বিশাল অইবো না, বিশাল অইবো না, অইতো নায়। মারি। আচ্ছা, তো আল্লাহর রহমতে। 55 দাম ওর, ওজন কতখান অইবো? ওজন 2.5 মন অইবো। 2 মন অইবো। 2 মন অইবো। দাঁত কটা? দাঁত অবো যাচ্ছে না। এবো দাঁত যাচ্ছে না? জি না। বুঝছি, বুঝছি। 2.5 মন হয়, দাম ওর 55, বেচতা কত? আচ্ছা, তো 60ও বেচতাম। আজকের বাজার কিতা? বাজারটা তো ঢিল। হ্যাঁ? বাজার ঢিল। মানে ঢিল বলতে কিতা? গরুর দাম কম। ও, ওটারে কয় ঢিল? জি। বুঝছি রে, বুঝছি। বাজার ঢিল। ভাই সাহেব, বাজার ঢিল না টান? ঢিল, ঢিল। ঢিল। বাজার ঢিল না টান? ঢিল। বেচা কিনা কম অর। বেচা কিনা কম, দাম বেশি না কম অখন? দাম কম। ইগু, কিতা কম দাম? ইগু 60-এ উবাইছে। 60-র গরু 35 দাম অর, 35। বুঝছো নি? 60-র গরু 35 দাম অইলে দাম দিবা নি? না, দিতা না। কে তো কইতা দাম বেশি গরু বিকের না, কারণ কাস্টমার দাম কয় কম। ঠিক আছে? ভাই সাহেব, কিতা খবর? আছি, যে আল্লাহর হুকুমে ভালা আছি। তো কষ্ট করি রাখবেন। ও, খুব মাথাত। খোসাটা? খোসাটা, আর ওইলদাটা মাথাত। ওইলদাও আছে নি? আছে। লালটা আছে। হয়, হয়। লাল, লালটা আছে, লাল আছে। লাল, লাল আছে। তো এখন বাজারের অবস্থা কিতা? খুব খারাপ। খারাপ? খারাপ। কারণ কিতা, বিকের না নি? না। দাম বেশি না কম? দাম কম। কিতা কম না? দাম কম অইলে তো গরু বিকতো বেশি। কিলা বিকতো? যে নাই কাস্টমার, বেটাইন্তে কিনে আনছে, খাস্তা দি বেচবো নি। শুনিনু জাগুয়ার বাজারো হউ যে কিতা নরসিংদী থাকি আইন, কিতা থাকি উত্তরবঙ্গ থাকি আইন মানুষ। ওনে তারা আয় না, ঢাকায়ও আয় না। কেনে? আয় না, তারা নিয়া, তারারও জান বাঁচে না। সব দিকে। না, না, সব দিকে মরা। ও, বিকের কম। বিকের কম। ইটা গরু এখন বেচলে কেনে, মাইনষে রাখে না কেনে? রাখতো, মাইনষর আর কাম কাজ আছে না, টেকার। ও, টেকার কামর লাগি বেচা। আর যেগুন যে টেকার দরকার নাই, আমরা ফার্মও যাইও, গেলে দেখবা নি, আমরা টেকার দরকার নাই, আমরা স্টক আছে গরু। দাম হোক। দাম হোক, ফার্ম আছে? আছে, আছে। কতটা গরু আছে? আছে প্রায় 17-18টা। 17-18। হয়। এখন লম্বা লইও, এখন দাওয়াত দেও কাজে আমরারে। জি, আচ্ছা, একদিন যাইনুন, আপনারা যাইন জানু। হ্যাঁ। ও দোকানও আছে আমরা বাজারে, আফতাব টেলিকম। আফতাব টেলিকম। হয়। ইনশাআল্লাহ, ইনশাআল্লাহ। যাই হোক, জামকর ভাই সাবর বড় ফার্ম আছে। এই, এই, মারছে, মারছে। মারলো কেনে? মারলো কেনে? আর দেও। তুমি নু কইলা সাধু। না, আর দেও। সাধু কইতে বেটা, আমি আর মারতো না, আর মারতো না, আর মারতো না। যাই হোক, সাধু কইতে কইতে ও কাম করলায় নি বেটা ভাই সাব। তুমি, হ্যাঁ? লাত মারি আডু ফাটাই ফালাইছে। যাই হোক, আসলে আমরা অনেক মজা করছি, ফান করছি, তাছাড়া গরুর দাম আপনাদেরকে দেখানোর চেষ্টা করছি। এখানে আরেকটি বিশাল আছে। ও ভাই সাব, ইয়া, ইটা ঘাস পাইলা কই অখন? লইয়া নি, লইয়া? দেখরায় নি? ইটা আপনার নি? কত দাম অইছে? 65, বেচা লাগে কত? কটা গরু আপনার? একটা বেচছইন, বিকের কম বেশি, লাভে বেচছইন তো? দাম বেশি না কম? দাম বেশি নি? তো যাই হোক, এই যে গরুগুলো আছে, খুবই সুন্দর সুন্দর গরু, ছোট বড় সব ধরনের গরু আছে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ইনশাআল্লাহ। আপনারা চাচা লইতায় নি বা? বাজার দেখতাম আইছি, বাজারো নি গরু টরু কত উঠলো না উঠলো। বাজার দেখিয়া লাভ কিতা? বাজার দেখিয়া তো লাভ, গরু টরু কিনতাম দুদিন। ও, মানে বাজার সবে পাইলে কিনবো, বাজারো বাইল থাকে, দর না বাইল থাকে, তে কিনতাম। জাগুয়ার চাচারে বহুত দিনে পাইছি রে, ও বা চাচা মুখখান দেখাও। চেচারও রইলে কিতা অইবো? গুড়িয়া তো এলাকা। চাচা সেবর মাতলবি। আইছইন চাচা ভাড়া দিয়া যে সেবে পাইলে কিনিলিবা, যেখানো 10,000 লাভ, আর না কিতা দেখাত আইছইন। আমরা তো আজকে কিতা বুঝলা চাচা? তাঁতি, তাঁতি লাগি লইমু। আজকে কিতা বুঝলা? আজকে বাজার টান বেশি লাগে। কিনা যাইতো নায়? না, কিনা যাইতো না, জোগা দেওয়া যাইতো নায়। আজকে উফতা খাইলিবা? হ্যাঁ, উফতা খাইলিমু আইজ। তে আর লইতা নায়? জি না, আজকে লইতাম না আর। উতাইছে। গেছে বাজার কিতা দাম অস্তা আছিল? কিছু গিরাম আছিল। আর আজকে? আজকে কিছু উতাইছে। না, আজকে উতাইছে না। আজকে অস্তা। তে দেখো চাচা, সেবে মারতা পারো নি কেউরে। আচ্ছা, ইনশাআল্লাহ। চিবাই চিবাই আটো, চিবাই চিবাই মিলে আরে। চিবাই চিবাই। হয়। যাই হোক, আপনারা দেখেন, ও যে আমার আরেক ভাই সাব, কিতা রে ও? না ভাই, বাবা। হারা জীবন দেখলাম মানুষ মারিত গেলে মাথা বান্ধিয়া যায়, ইনো মারিত উরিত আইছো নি? আমি মাইরো যাইছি না ভাই, গরু বেচাত আইছি, গামছা বানছি মাথাত, খানে ধুলা পড়ি যায় করি। ও মাই গড, নাকেদি মুখেদি হামাইয়া অপারেশন অই যায়। আর কিতা করমু ভাই, মুখোশ আনছি না, মনো নাই। বুঝছো? আঙ্গুল আর কত সময় পর পর বাকরি। কোনটা গরু আপনার? গরু আনছিলাম ছয়টা। বেচছেন কটা? দুইটা। কত বেচছেন? দুইটা বেচছি 1 লাখ। এটা আইজ পকেট গরম বেটা। না ভাই, লাভ অইছে না। যাইবা মানুষ দুগু লগে নিও। কেনে? জমানা খারাপ, আতাই দিব রাস্তা। নিতো নায়। নিতো নায় নি? না, নিতো নায়। দেখো হুঙ্গাউরা পার্টি নি পাইলা। হুঙ্গাউরা পার্টিও তুকায় আইনে। না নি? না। ইটার দাম কত? ইটার দাম মানষে টান চাই 70। দাঁত কটা? দাঁতছে না। আর জো কটা? ঠেং কখান? ঠেং চাইরখান। লেঙ্গুর? লেঙ্গুর একটা, এরপরে চুলা বেশি। খরা দুইটা আছে নি? আছে। যাই হোক, এখানে ওজন কতখান অইব? 100 কেজি। হ্যাঁ? 100 কেজি। 100 কেজি। বেচা লাগে কত? বেচা লাগে তো 65, দাম চাই 70। 70 দাম অইছে রে? দাম অইছে। কত অইছে? 61। বাজারর অবস্থা কিতা আজকে? বাজারর অবস্থা আজকে ভালা না। খারাপ নি? খারাপ। ও, বিকের কম। বিকের কম। গরুর দাম বেশি হয়। গরুর দাম বেশি। যে দেশ থাকি আনি কিনা আনা লাগে বেশি। বকরা ঈদর বাকি কতদিন? হিসাব করতে অইব। কয় মাস অইব আনুমানিক? 4 মাস অইব? না, আরো বেশি অইব। আরো বেশি? ও। ঈদর সময় মনে হয় জমজমাট, দাম আরো বাড়বো নাকি? বাড়বো। গরুর দাম অখনো বেশি। ইন্ডিয়ান গরু আইছে নি? ইন্ডিয়ান গরু ইবায় আইছে না, লামে ও জৈন্তাপুর, কানাইঘাট, লামছে নি গরু? ওবা লামে। লামে না নি? হয়। ইন্ডিয়ান গরু না হওয়ায় আমার দাম বেশি। ইন্ডিয়ান গরু না হওয়ায় দাম বেশি। ওটা আপনার নি, ওগুলো দেখাও সে। না, ওগু আমার না, আমার হঙ্গের এগু। আলো, ওগু দেখাও। হঙ্গর ওগু নি? হয়, হয়। হঙ্গ কিতা? সাথী, সাথী, সাথী। আপনার বাড়ি কোন জায়গা? আমার বাড়ি অইলো জামালগঞ্জ থানা, ভীমখালী ইউনিয়ন, গ্রামের নাম হঙ্গ কইন নি? বিছনা, জি অয়। মানে সঙ্গ, মানে সাথীরে কইন হঙ্গ? হঙ্গ। হঙ্গ এক দেশর গালি আর দেশর বুলি। তো হঙ্গর ইটা কত দাম অইছে? ইটা দাম অইছে 63 পর্যন্ত দাম অইছে। বেচতা কত? 70। দেখা, দেখা নি? দেখা। ওজন কতখান অইব? ওজন ইটার মাঝে আছে 100 কেজির উপরে। 100 কেজির উপরে। তো যাই হোক, ভাইসাব অকল, হঙ্গর ভাইসাবর দাম শুনছি, কতটুকু শিওর না, তাইনর হঙ্গর ইটা। তো আসলে এক দেশর গালি আর এক দেশর বুলি। তো সুনামগঞ্জর জামালগঞ্জ যে ভাইসাবর বাড়ি, ব্যবসা করেন মনে হয় সবসময়? আল্লায় করাইতেছইন, আমি না। আপনার ইবায় গরু অস্তা নি জামালগঞ্জর ইবায়? বা ইবায় দাম, ইবায় তো বেচতা পারি না ওটাতে, নাইলে তো বেচিলাম না বস্তা অইলে। ও, ইবায় দাম কম নি? বেশ, অনে। ইবায় আরো বেশি? বেশি। আরো বেশি। তা আজকে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী জাউয়ার গরুর বাজার। গরুর বাজার থেকে বিশাল একটি ভিডিও আমরা আপনাদের কাছে উপস্থাপন করছি, যা আপনাদের ভালো লাগবে, এটা আমরা বিশ্বাস করি। তো, ও কইবা নেন? মোটামুটি এই যে দেখেন, এখানে বড় বড় গরু আছে, মোটা মোটা গরু আছে, তাজা তাজা গরু আছে, তবে কচ্চা গরু পাওয়া যাচ্ছে না। কচ্চা গরু পাওয়া যাচ্ছে না। এই যে বড় গরুগুলো এই সাইডে থাকে। বন্ধু, ভালা আছইন তুমি? ও, কিতা খবর উবর? হ্যাঁ? কই? সবাই আনো। কিতা খবর সবর? আপনারা ভালা আছইন নি? ও, কিতা অবস্থা গরুর বাজারো? বাজারর অবস্থা দেখইন না নি, বাজারো কাস্টমার কম। তোমার কোন গরু? আমার অত গরু। এগুলো তো বাক্কা বড় গরু বন্ধু। হয়, হয়। ইগুন কিতা দাম কত হয়? দাম 90,000 হয়, 2,000 কম হয়। ও কি দেখো, ওটা কালারটা? ও। যে সুন্দর কালার বা। হয়, হয়। ব্ল্যাকর মাঝে হোয়াইট কালার। তো হোয়াইট কালার অইলে কাস্টমারে না নিলে দূরে বেচতে পারেনি। দেখি তুমি খরচ আছে একটু। এটার দাম বেচা লাগে কত? বেচা লাগে তো 95। ওজন কতখান অইব? ওজন 3 মনর উপরে আছে। মাত্র 3 মন? 3 মনর উপরে। 95 বেচা লাগে, 95 বিকেন না নি এটা? 90,000 থাকি 2,000 কম দাম হয়। না বা, গরু সুন্দর, এটা 95 নিলে লাভ অইব, আমি মনে করি। গরু লাভ অইব। দেখতে খুবই সুন্দর। তো নেয় না তো পার্টি। পার্টি কম, পার্টি কম। বাজার মান্দা নি? বাজার মান্দা। গরুর দাম বেশি নি? দাম বেশি। দাম বেশি, এলাই মান্দা। গরুর দাম বেশি, কাস্টমার নাই। ও, বুঝছি। ও কাস্টমার নাই করি বিকেন না। যাই হোক, কত সময় বুঝলাম কাস্টমার নাই করি গরু বিকেন না। ভাই সকল যারা আছইন লগে, ইনশাআল্লাহ থাকি যাউক্কা আর দেখিলাউক্কা আজকে গরুর বাজার, জাউয়ার বাজার। যেরা আইবা এরা কিন্তু সুবিধা পাইবা। যারা এখানে গরুর লিজ কিতাবা, সিট কাটইন যে কিতা কইন ইখানরে? আসিল, আসিলও বালা সুবিধা আছে, আপনারা আইলে নিতা পারবা। জাঙ্গুয়ার বাজার আউকা, মোটামুটি গরু বেচা কিনা চলের, আমরা সেটাও আপনারার গেছে উপস্থাপন করছি। মাত্তানি দিলাম। আও। তো আমরা আপনারারে দেখাইরাম সরাসরি আজকের যে গরুর বাজার। অউ দেউক্কা বড় বড় গরু, মোটা মোটা গরু, তাজা তাজা গরু, সুন্দর সুন্দর গরু, কালার আলা গরু, হকলটি অখানর মাঝে। দেখরানি? আমরা ওটাও দেখাইরাম। ইখানো আরোটা গরু আছে রে, বড় সুন্দর। লন্ডনি কই? ও ভাইসাব, বালানি? ও ভাই, আও, একটু মাতাই রে বা, লন্ডনি ভাইসাব, ও ভাই, আও। ওই। শরীর গতর বালানি আপনার? আলহামদুলিল্লাহ, বালা আছে। কিতার লাগি আইছইন বাজারো? বারিক করি কয়টা নিতাম করি আইছলাম। কয়টা নিতা? হয়। দেখি কিতার লাগি? ফালবার লাগি। ও, ফালার লাগি নি, ফার্ম আছে না কিতা? না, ফার্ম করতাম। ও, করা কি আনলি? জাগা করলিছইন নি? জাগা আছে অলরেডি। তো লন্ডন থাকি ইনো আইয়া ফার্ম করতা না? এটা তো এ বকাস মারিচ্ছে। বকাস মারছে নি? হয়। লন্ডন গেছো না নি? না, না। যাইতায় নি? আশা আছে নি? আশা আছে। খেয়াল আছে নি? খেয়াল তো আছে, সকলর দোয়া থাকলে যাইতাম। দোয়া করবা ইনশাআল্লাহ, আল্লাহ যেন কবুল করইন। যাইবো নি এর মাঝে? হয়, হয়। তো যাই হোক, এটা ওটাও দাম করছেন নি? এ, দাম করছিলাম ওটা। কত হইছে দাম? তান 95 কইছইন। আমি 70 দেখাও চাই ওটা দা। এটা 95 কইছইন নি? আস্তা গরু না দেখান। চাচা, সারা কইলছো নি? তুমি বেটা ফুরুতা নাই দা, অত বড় গরু 95 দাম কও কিলা? ও, তে বেটার জরুরি। ও, ফুয়াও বিয়া করাইতায়। না, তে কমেও বেচিলা আরো লাভ অইবো। তুমি কত কইছো? 70 নি? তাইন কত কইছইন? জি। তাইন কত কইছইন দাম? তাইন এবো কিছু কইছইন না। আমরা 95 চাইছি, আর তাইন কইরা 75। দাঁতিছে না এবো। গরুটা আমরা ফালবার লাগি কিনছিলাম। জি অয়। এখন আমরা টেকার লাগি বেচিলিরাম। বেমার উমার নাই। জি না। গুড়া খায় টাইন না একবারে। হ্যাঁ। আচ্ছা। যাই হোক, দাম কত এমনে? দাম ওর 80, 82। 3 মন অইবো। 80, 82 দাম। বাজার কিতা বুঝেন? লামাইলে? বাজার আকছে একটু মান্দা আছে। আকছেই মান্দা। দাম বেশি গরু। তো গরু যেটা, এটার দাম আছে। গরু যেটা, এটার দাম আছে, ছাগলের দাম কম নাই। ওই হালকা গরুর দাম কম। ও, আমি আর কই গরু ছাড়াও মনে হয় কিছু উঠি। না, জি না। যাই হোক, গরু যেটা, এটার দাম আছে, আমরা আপনারারে দেখাইলাম সিলেটর ম্যাগাজিন টিভি থাকি সরাসরি। আশা করি আপনারা যারা আছইন লগে থাকউক্কা আর উপভোগ করউক্কা আমরার আজকের এই লাইভটি। আমরা এই মুহূর্তে আপনারারে দেখাইরাম জাউয়ার বাজারর যেগুলা শেড আছে, বানাইল শেড, অউ শেডর মাঝে যে সুন্দর সুন্দর গরু আছে, ওগুলা আপনারারে দেখাই। ইনশাআল্লাহ আপনারা যারা আছইন লগে থাকবা। ওয়ালাইকুম সালাম। ভাইসাব, আপনে বালা নি? জি, বালা আছইন নি? ও, কিনতা নি গরু? জি, গরু কিনতাম। ইয়া আল্লাহ, আমার ভাইসাবরে পাইছি বহুত দিনে। গতবার দেখা অইছিল, মনো আছে? জি, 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 মনো আছে। ইটা মানে কিতা বুঝইন বাজারর অবস্থা? বাজারো তো গরুর প্রচুর দাম। দাম বেশি। জি, আছে। দাম বেশি। আজকে ইন্ডিয়ান গরু নো আর না, এর লাগি দাম বেশি। জি, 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 জি। এখন কিতা বুঝইন, লইতা পারবা নি? আশা করলাম ও আমার ব্যাপারী ভাতিজার লগে দাম দর করলাম ও গরুটা। তাইন 1,75,000 টেকা দাম চাইরা। আচ্ছা, আচ্ছা। আর আমরা এবো কিচ্ছু কইরাম না, ও প্রথম পর্যায়ে একই মাত কথা চলে। ওজন ভাইসাব? হ্যাঁ? কতখান? ওজন আছে 6 মণ। 6 মণ। 1,75,000 দাম। বাটার রেট না কিছু আছে? ও, কিছু আছে। মানে মায়ার মানুষের কিছু রাখছো? আচ্ছা, আচ্ছা। ভাইসাব, কিতা লাগি নিতা? আমি এটা বিয়ার অনুষ্ঠানর লাগি নিতাম। কত বড় গরু নি? জি। আমরা দাওয়াত দিবা নি? ইনশাআল্লাহ, আপনারাও দাওয়াত দিলাইলাম। মাশাআল্লাহ, মাশাআল্লাহ। ইনশাআল্লাহ, বিয়ার দাওয়াত খাইমু, দিলাও রে বা গরুটা। ও বা, চাচা দিলাও রে বা, দাওয়াত খাইতাম রে বা, দিলাও রে বা। দাম বালাও রে বা, দাওয়াত তো খাইমু। ও। দাওয়াত আমরা এই বিয়াত আগামী সোমবারে। ইনশাআল্লাহ, ইনশাআল্লাহ। তো যাই হোক, আপনারা দেখি আপনার গরুটা দাঁত করে চাচা। আচ্ছা, আচ্ছা। আর ও চাচা ডাকতাম না। আচ্ছা, আচ্ছা, আচ্ছা। ভাইসাব ডাকি না কিতা? আর বয়স বেশি না, 55। আপনারা কউক্কা কত দিতাম? 1,75,000 কইছইন, না নি? দেখি আমরা কইয়া তো বাদে কেউ দোষী অই যাইবো। যাই হোক, 6 মণ ওজন অইবো, 1,75,000 দাম। ইনশাআল্লাহ গরুর মাংসও ভালা অইবো। আর মোটামুটি গরুও সুন্দর আছে। 1,75,000 দাম কইছইন, এখন ভাইসাবে কিতা টার্গেট কত করছইন? 1,20,000। না, আরো থুড়া আগুয়াই যাউক্কা, বেশি লাগতো না, থুড়া আগুয়াই লই যাও। সামান্য। ও ভাইসাব, কইলাউক্কা, থুড়া কইলাউক্কা আপনে। আপনে কইলাউক্কা, কত অইলো? 65 লাইন, 1,65,000। না ভাই, ইটা বেশি দূর অই যায়। বেশি দূর অই না। যাই হোক, দাম দর আপনারা করুক। জি, আচ্ছা। আমরা চাই না ভাই, তাহলে আমরা রাগ করুক। যাই হোক, খুবই সুন্দর গরু, আর এখানেও বড় গরু পাওয়া যায়। ব্যাপারীও আমরার খুব পুরানা ব্যাপারী, আশা করি অইবো। তো অনেক বড় গরু আমরা আজকে এখানে ছাতক টু সুনামগঞ্জ আছইন পেজ, লাইভ চলের, আপনারা দেখা যাইবো ইনশাআল্লাহ। তো লগে থাকবা আপনারা। ধন্যবাদ আপনারা। Thank you ভাইয়া। ঐতিহ্যবাহী জাউয়ার বাজারের যে গরুর দাম, মান সব নিয়ে কিন্তু আমরা আজকের লাইভটি আপনাদের কাছে উপস্থাপন করছি সরাসরি। বুঝছো নি বা মুরব্বি? ভালা নি তুমি? জি, ভালা আছি। দেখলাম তোমারে। শরীর ভালা আছে তো? হ্যাঁ, ভালা। গরু কোনটা আপনার? না, আমার গরু ও সাইডে আছে। ও সাইডে নি? দাম কিতা আজকে গরুর? দাম আছে। দাম ভালা নি? হ্যাঁ, দাম ভালা। বিকছে নি? বিকছে, তিনটা বেচছি। তিনটা? অন্য দিন, হ্যাঁ। অন্য বাজারের তুলনায় কম বিকের নাকি? না, কম বিকছে না। বিকের না নি? হ্যাঁ। আচ্ছা। যাই হোক, আপনারা দেখেন, আমরা পুরো বাজারটা আপনাদেরকে দেখানোর চেষ্টা করছি। এখান থেকে আপনাদেরকে দেখেন যে এত গরু আছে বাজারে, কিন্তু বেচা কিনা একটু কম। আর অনেকেই আছেন গরু বিক্রি করতেই হবে তাদের ঘর কাজ করানো, বিয়ে শাদির জন্য। তো সেক্ষেত্রে কিছু সস্তা পাওয়া যাচ্ছে, যদিও গরুর দাম বেশি এখন, আপনারা সেটা জানেন। কিন্তু এখন আপনারা প্রচুর গরু এবং লোকাল গরুগুলো বেশি, হাওর অঞ্চলের গ্রামগঞ্জের খেটে খাওয়া দিনমজুর কৃষি মানুষের এই গরুগুলো। অনেকেই ক্ষেত করেন, ধান ক্ষেত বা কৃষি ক্ষেত করার জন্য গরু বিক্রি করেন। অনেক সময় লস হয়, অনেক সময় লাভ হয়। তো সব মিলিয়ে তাদের কিন্তু এই বাজারটি জমজমাট, তারা কিন্তু সব সময় এই বাজারে গরু নিয়ে আসেন। তবে অন্য অন্য বছরের তুলনায় গত 2 বছর থেকে এই বাজারের উন্নয়ন হচ্ছে। যারা নতুন আসিলদার, তারা কিন্তু বাজারে উন্নয়ন করছেন, বাজার পাকাকরণ করছেন, পরিষ্কার পরিচ্ছন্ন করছেন। দুলা মাইনষে তোমার মিডিয়ায় লিজানি। মারাই করে দিও তো ডিয়া মারিচ্ছে এগু। কিতা করতো কও? যাই হোক দর্শক, আসলে মানুষের দাবির শেষ নেই, চাওয়ারও শেষ নেই। সবাই চাই আমরা পরিষ্কার পরিচ্ছন্ন, ধুলা উঠতেছে, এটা একটা বিষয়। যদি পাকা করা হয় তাহলে ধুলা উঠবে না, যদি সম্ভব হয় সেটা পাকা করা। পেশাব বাড়িত করি আও না নি বা? বাড়িত করি আও না কেনে? বাড়িত করি আইলে আর বাড়িত করলেও তো ধরে না নি পেশাবে, পেশাব আটকি যায়। ডায়াবেটিস থাকলে বারো কেনে বারো? না, না, ডায়াবেটিস পেশাব, পেশাব ধরে। সকালে আইলে মানুষ রাত্রে গেল, পেশাবে ধরে। সরকারে খালি টাকা দেয়। কিতা নাই? বাথরুম তো নাই, অত বড় বাজার। কিতা কিতা নাই? পেশাবখানা নাই, বাথরুম নাই। পেশাব খাইন কিলা বেটা? খাইতো না, ফালাইতো বেটা। ইয়া, তে কও যে পেশাব করার জাগা নাই, কও পেশাবখানা নাই, ইতে কিতা বা, বুঝি না আমি, খালি উল্টা পাল্টা মাত। হ্যাঁ? ও বেটা, বুঝলাম না। তো যাই হোক, খুবই সুন্দর বাজার। আমরা লাইভটা লম্বা করবো না, শেষ করে নেব। মোটামুটি এক প্রান্ত থেকে অন্য প্রান্ত এসেছি, অনেকের সাথে কথা বলেছি। যাও, তুমি মাতাইলাও গিয়া। ওবা, যাই কি না কিতা? আচ্ছা। দোয়া মনে হয় আইজ অইছে না, এর লাগি তো গরু বেচতায় না। লাগাইমু নে। লাগাইমু নে। বেচছি একটা, আর যত বেটাইন বড় অইছইন, বউর সহযোগিতা লইয়াউ বড় অইছইন। বউরে এলা করিও না। আচ্ছা, বউরে কিলা অলা করবা? না, না, বউর পরামর্শ লইও। এটা গরুর টেকা লইয়া গেলে বউয়ে লাভ করিও বউর লগে, কারণ এটা নিজর হিসাবে বুদ্ধি দিয়া গেলাম। হয়, হয়, আচ্ছা। এটা বুদ্ধি হকলরে দেই না। আচ্ছা ভাই, ধনী, আচ্ছা। কোটিপতি অইছইন, হিসাব মিলাইয়া দেখবায়, ইতিহাস ঘাটাইয়া দেখবায়। বউর সহযোগিতায় বড় লোক অইছইন, বুঝছো নি? বউর উছিলা তো লাগবে। ইয়া আগলস কইয়া গেলাম তোমারে, কেউরে কইও না ইখান। যাই হোক দর্শক, আসলে অনেক সময় অনেক বুদ্ধি দিতে হয় অনেক ভাই বন্ধুদের, যারা বিপদে পড়ে যান। তো এদিকেও প্রচুর গরু আছে, আপনারা দেখেন, গরুর কমতি নেই, প্রচুর গরু, না নি বেটা? চাচা অকল, ভালা তো শরীর গতর? আছি রে বাবা, ভালা। এটা গরু বেচছো নি? না, আইছি কিনতাম। কিনতায় নি? ওই, ওই। কিতার লাগি কিনতা, ফালবার লাগি নি? ফালবার লাগি। কিনছো নি? কিনছি না। দাম কিতা বেশি না কম? কম। কম থেকে নিল দেয়? বেশি দাম, কম থেকে বেশি। ও, বেশি, বেশি। বুঝছি, বুঝছি। কিনা লাগবো গরু, না নি? দেখি। ওটা দাম করছো নি? কিছু কার, চাচা? আপনার নি? তো দুইও মুরব্বি এখানে আছো, দিলেই তো এক বাট করে খানা মাতিয়া। না, ঠিক আছে, ওর সামান্য লাগি আটকে গেছে। কত কইছেন আপনি? আমি 55 কইরাম। আর চাচায়? চাচা এখন পর্যন্ত কোনো কিছু কইছেন না। কইছেন না তো সামান্য লাগি আটকে গেছে। আর 55 হইলে তো বেশি কইছো বেটা। চাচা, রোটে খাইলে চাচা বিন খাইতে হবে। হয়তো শুনে আমার বাতিজা হোক করছো। 55 বেশি কইলে কমাইয়া কও, ও, এর জুইতে কও বেটা। যাই হোক, চাচা 55 দাম কইছইন। ও বেটা, কানে কানে বা নেলসন গায়রত অইছে বেটা, কানে কানে কইও না আমরা ইনো তুইয়া। 40 কইছি, 2 কম 40। ইয়া, মালিক কিতা কও? ইটা টেকা নি চাচা? 2 কম 40 কইছইন বেটা। ইয়া মালিক, 2 কম 40 অর না ইটা। কত বেচতা একবারে? একবারে? একবারে 47 হইলে বিক্রি। যাই হোক, আমরা তো আসলে বুঝলাম না ওটা। গরুর বাজারর অবস্থা তো বুঝতাম পারছি না এখনো। যারা আছেন, কিতা খবর? দাম নি? কত দাম অইছে? 43। আচ্ছা, ওই যে খোসা গরু, এটা কোন সাইডে? খোসাটা? খোসা গরু দেখছো নি তুমি? কোন সাইড? আছে নি? জি, আছে, কোন সাইড? এটা কিতা হারা খোসা নি না হিংলাল? হিংলাল। আর লেঙ্গুর? লেঙ্গুর সাদা। আর খোসা কোনখান? খোসা তো তোলা। তলেদি খোসা নি? জি অয়, জি অয়। এটা বিশালি না দেখা? কত দাম? দামটা? বাচ্চা নি, 45 হাজার দাম। দাঁতিছে না, 45 নি? দাম বেশি অই যায় না নি? কিছু কমাও। একবারে কত? ইয়া, যে কারেন্ট আজকে বাজারো। বাজারো প্রচুর কারেন্ট আজকে, না নি মুরব্বি? দাম বেশি না নি আজকে? দাম বেশি, চূড়ান্ত দাম। হ্যাঁ? বাজারো কাস্টমার বেশি গরু। তাহলে দাম বেশি। কাস্টমার নাই, তুমি কোন কাস্টমার? কাস্টমার বেশি, গরুর দাম জানে না তারা, বুঝছো নি? যে গরু বিকবো 40 হাজার, ওটা কইয়া 55 হাজার, 50 হাজার। দাম ওলা চলে নি, ওলা চলে। দাম চায় বেশি। দাম বেশি কয়। কাস্টমার কম না বেশি? কাস্টমার আছে। কাস্টমার মোটামুটি ভালা, কিন্তু কাস্টমার আছে, গরু আছে। বিক্রেতা যারা দাম চায় বেশি। বেশি। ও, মানে তারা গরু যতর মাল অত কয় না, বলন কয় দাম। যে বাছুরটা 30-এ যাইব, 55 হাজার দাম চায়। মাল মারিত তো। মাল মারিত তো হে। অত আর বেচতে পারে না। সিটেও অল্প পয়সা। মানে হকার মার্কেটর ব্যবসা লাগি গেছে। জি, জি, জি। মানে 500 টাকা বেচিলে কয় 2500 টাকা দাম। জি, জি। ওভার নি নাকি? যাই হোক, মাইর করিও না, মাইর করিও না, মাইর করিও না। পারে না, মাটি বাঁচাও, মাটি বাঁচাও। যাই হোক দর্শক, আমরা আছি সিলেটের ম্যাগাজিন টিভি থেকে এবং ছাতক টু সুনামগঞ্জ পেজ থেকে সরাসরি। আপনারা যারা আছেন অবশ্যই ওহো, হঠাৎ। আপনারা যারা আছেন অবশ্যই আমাদের সাথে থাকুন এবং উপভোগ করুন আজকের। আচ্ছা, যাইরাম, এটা বিকছে নি গুন? কত করে বিকছে? 64। তুমি লইছো না বেচিছো? কিনছি। দুইওটা 64 নি? জি, দুইওটা 64। 64 অইলে কত করি পড়ে? 63 করি। হ্যাঁ? 33। 33 হাজার করি। 64 না 66? 64। ও, তে 33 হাজার করি। জি। লইছো বাবা। জি। দেখান না গাই। এটা অইলো ডেকা, এটা অইলো গাই। ও, গাই এটা নিল গে, তেনো বেড়া লাগছে। এরা মারি পড়ন কেনে? যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী জাউয়ার বাজার, জাউয়ার গরুর বাজারের অবস্থা এবং পরিস্থিতি সরাসরি আপনাদের কাছে তুলে দিচ্ছি। আপনারা জানেন যে গরুর বাজার নিয়ে অনেকের জানার ইচ্ছা থাকে, গরু অনেকে কিনতে চান বিয়ে শাদী, শিরনি এবং ওয়াজ মাহফিলের জন্য চলছে গরু। অনেকেই লালন পালন করার জন্য এই সিজনে গরু ক্রয় করেন, সেই জন্যই কিন্তু আজকের জাউয়ার বাজারে আমরা এসেছি। প্রচুর গরু রয়েছে জাউয়ার বাজারে, আপনারা কিনতে চাইলে কিনতে পারেন। সারজু আলী পীর অ্যান্ড সন্স, এটা হচ্ছে রড সিমেন্টের ঘর, আপনারা চাইলে এখান থেকে নিতে পারেন। আমরা সেটাই, বাজারের পাশে এই দোকানটি রয়েছে, বিশাল একটি দোকান। তাছাড়া অ্যাঙ্গেল সহ সবকিছু পাওয়া যায়। তো এখানে দেখেন ছোট গরু, ছোট গরুগুলো এদিকে বেশিরভাগ পাওয়া যায়। আপনারা যারা কিনতে চান, নিতে চান, ক্রয় করতে চান, সামনে আও, সামনে আও। পাইনি। আপনারা যারা কিনতে চান, দেখতে চান, অবশ্যই আপনারা আমাদের সাথে থাকুন এবং উপভোগ করুন আমাদের আজকের সরাসরি লাইভ ঐতিহ্যবাহী জাউয়ার বাজার। জাউয়ার বাজারের এই লাইভটি আমরা আপনাদের কাছে উপস্থাপন করছি। এখানে ছোট গরু, বড় গরু সহ। ও বাবা, কুদাও ওখানে বেটা, আমি করছি গালি চিনি। তোমারে গালি চিনি বেটা, কুদাও। বেটা, এখানে কম পুল্লুঙ্গ বেটা। ওই বেটা কিছু পারিব না, সিংলা। এ, লাইট তো বেটারে মাথায় এখন বেটা মাথা না। ওই। ও বা, এটা দেখা কার? ওগু 45 হাজার নি? দাম কত হয়? দাম কত হয়? বেটা কানে কম বুনন, চলো যাই কি জানি। ওই, ইখান হুনাই গিলা তে কানে কম বুনতে। ভাই বালা নি? বালা নি। ও তো ভাই। মামলাতর কান বেটাই হুনইন। আপনার ছবি সবসময় দেখি তো, আপনার লাইভ। সবসময় দেখইন নি? জি, আমি সৌদি আরব থাকি ভাই। ও, ওদিকে আও, মাতাই আপনার একটু। প্রবাসো থাকইন না নি? জি, জি, হয়। দেশো কোনদিন আইলা? আইছি আমার 4 মাস অইছে। 4 মাস অইছে? আর 1 মাস পরে যাইমু আমি। আচ্ছা, আচ্ছা, আচ্ছা। গরু কিনতে আইছো তো দেখতা? না, দেখতাম আইছি, ওই দেখতে দেখতে যাই, আইছি, আই আপনার লগে দেখা অই গেল। মাশাআল্লাহ, আমরা তো পাইলা বাজারো। জি, হয়, পাইছি। বাস্তব ভিডিও পাইছো নি? জি, এখন বাস্তব পাইছি। আরো কে বেশি বেশি দেখবা নাকি? ইনশাআল্লাহ, ইনশাআল্লাহ। সৌদি আরব আছইন না নি? জি, আছে। কোন জায়গাত? মক্কা, কোন ডিস্ট্রিক্ট আছে? তে দেখউক্কা, আপনার বন্ধু বান্ধবরে কইলাউক্কা কোনটা কইলে ফ্রি, টেকা লাগতো না। জি, সমস্যা না, তারা এখন দেখবা না, লাইভো আছইন তো, তারা দেখো, ভালা থাকবা, সমস্যা নাই, ঠিক আছে? ধন্যবাদ। আপনার নামটা কিতা? আমিরুদ্দিন। আমিরুদ্দিন ভাই, thank you, আপনার লগে থাকবা সবসময়। খুশি হইলাম। প্রিয় দর্শক, অনেক প্রবাসী ভাই বন্ধুরা আছেন আমাদের সাথে, আপনারা অনেকেই জানেন, সব সময় তারা আমাদের চ্যানেলগুলো দেখেন। হাট বাজার অনুষ্ঠান নিয়ে আমরা সব সময় আপনাদের সাথেই আছি, আপনাদের সাথে থাকি। ইনশাআল্লাহ আপনারা যারা আছেন আমাদের সাথে থেকে আমাদের লাইভগুলো সরাসরি উপভোগ করুন সিলেটের ম্যাগাজিন টিভি এবং ছাতক টু সুনামগঞ্জ পেজ থেকে। কিতারে অত সুন্দর করি আসো কেনে? আসলাম আর কি। অত সুন্দর করি আসো কেনে? এমন আসলাম আর কি, বিক্রি টিক্রি না। নিশ্চয় খুশির কোনো সংবাদ আইছে রে। না। বুঝছি, এটা দাম অইছে নি? জি ভাই, দাম অইছে। কত অইছে দাম? 38, 35। বেচা লাগে কত? 40-এর উপরে। 40-এর উপরে বেচা লাগে। দাম বেশি লাগে আজকে গরু। এগুলো তো ভালো চিকন। চিকন গরু অইলে কিতা অইবো? এটা নিয়া পারলেও মুটা অইতো না, এগো ফুরু গত্রি। হ্যাঁ? যাই হোক, কত দাম অইছে? 35, 36। বেচা না রে? না, জি না। কষ্ট করি বেচা না রে? না। কি খাইয়া লুটকে মোটা? না, বিকি যায় না। আচ্ছা, খোসা গরু এটা কোন সাইডে? খোসাটা? খোসা গরু কোন সাইডে? বাম সাইডে। খোসাটা কোন সাইডে? জানি না কোন সাইডে। দেখছো না নি? যাই হোক, খোসা গরু মনে হয় জীবনেও মিলতো না, যা বুঝি আর আমি। তো আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি সিলেটের ম্যাগাজিন টিভি থেকে। আমরা আপনাদের সাথে আছি, আপনারা থাকুন আমাদের সাথে, উপভোগ করুন আমাদের আজকের লাইভ। খোসা গরু কোন সাইডে? খোসা গরু ও সাইডে আইবা। কোন সাইডে? ও বড় গরু কান্দাত। গেলে ভাই, ও সাইডে, ও সাইডে গেলে ভাই, ও সাইডে। আমার কিতা ডর লাগে নাকি? দেখছা জানি, আপনে খোসা গরু তো নাইবা ভাই। এটা কইতা আপনে নাই, এটা আমার ও সাইডে, ও তাই কইলে তারা ও সাইডে। হয়, হয়। বুঝলাম না, খোসা খাইতে তো কইতা নাই। ও, নাই, নাই। গরু লাল, কালা, চিত্রা, খোসা গরু কিনা? কইলো না খোসা গরু। খোসা গরু কইছে তো, আপনারা তো সাংবাদিক রে। সাংবাদিক রে তো একলা কইলে তো দিতে পারে, বার্তা হইতে পারে না। আল্লাহর অবশিষ্ট কিছু আছে। এই যে আছে, একবারে সব কিছু আছে, কিন্তু আছে এখানে এমনি মাইনাস নাই, কিন্তু খোসা গরু আজ পর্যন্ত আমি চোখ দিয়ে দেখছি না। খোসা গরু আজ পর্যন্ত কয় লাখ গরু দেখছেন এই বছর? অবশ্য কয় লাখ গরু তো আমি হিসাব করে আমি কইতে পারতাম না এখন। ডেইলি কয় হাজার গরু দেখো? আমি তো করতে শুক্রবার, শনিবারে আমরা হাটো যাই, রসুলগঞ্জে যাই, থাকবো। কয় হাজার হইব দেখো? অন্তত প্রায় 10 থেকে 12 হাজার। খোসাটা দেখছেন না? জি না। খোসা গরু দেখছেন, এটা কিতা? তো যাই হোক দর্শক, আমরা সরাসরি আপনাদেরকে লাইভ দিচ্ছি। ইনশাআল্লাহ আপনারা যারা আছেন অবশ্যই দেখলেন এক নজরে জাউয়ার বাজার, গরুর দাম মান নিয়ে আমরা আপনাদেরকে লাইভটি দিয়েছি। যারা আছেন, কিতা বা? দেশে বিদেশে যারা আছেন অবশ্যই আপনারা দেখেছেন এবং দেখছেন। আমরা আশা করব আপনাদের সকলের সহযোগিতা এবং ভালোবাসা সরাসরি আমাদের আজকের লাইভ সিলেটের ম্যাগাজিন টিভি থেকে। ইনশাআল্লাহ আপনারা যারা আসছেন, অবশ্যই জানলেন গরুর বাজারের দাম এবং মান, বেচাকেনা সহ সবকিছু। এক নজরে জাউয়ার বাজারের এই দৃশ্যটি দিয়েই কিন্তু আমরা শেষ করে নেব। এখানে রয়েছে প্রচুর সবজির হাট, সবজির বাজার। আমরা সবজির বাজার আপনাদের কাছে উপস্থাপন করছি। এখানে দেখেন, অনেক খসখসা সবজি, যেহেতু আজকে জাউয়ার বাজার আছে, গরুর বাজারের এক পাশ দিয়ে কিন্তু রয়েছে বিশাল সবজির হাট। এই সবজির হাট আমরা আপনাদেরকে দেখাই প্রায় সময়ই, কিন্তু খসখসা তরতাজা সবজি এখানে প্রচুর রয়েছে। এখানে দেখো মাত মানি, তা আমরা যেটাই আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। ইনশাআল্লাহ আজকের লাইভটি আপনারা দেখছেন, দেখবেন, সাথে থাকবেন। তো এখানে আমাদের আরেক ভাই আছেন, আমরা ভাই সাহেব, ভালা আছইন নি? জি, ভালা আছি। আচ্ছা, আচ্ছা। বর্তমানে আপনারার গরুর বাজারর সেল কেমন অর, বেচাকেনা কেমন অর? জি, বর্তমান অবস্থা একটু খারাপ চলতেছে। খারাপ চলতেছে। গরুর আমদানি কেমন আছে আপনার? হ্যাঁ, গরুর আমদানি আছে, কাস্টমার একটু কম। কাস্টমার কম। জি। বাইরের কাস্টমার দেখলাম না মনে হয়, যেমন বিভিন্ন ডিস্ট্রিক্ট থাকি যারা আইন, এরা না, বর্তমান অবস্থায় কোনো পাইকার মানে বিভিন্ন ময়মনসিংহ, হ্যাঁ। সিনাকান্দি অথবা বিভিন্ন খান থাকি যে দূর দূরান্তর যে পাইকারে টোটালি আসতেছে না বাজারে। এর কারণ কিতা? তারা এই সিজন আইন না নি, না এমনি আইরা না? না, এই সিজন মান্দা সিজন, কারণ গরু নিয়া বিক্রিও করতে পারে না, কাস্টমার নাই, এজন্য আসতেছে না। বাজারো গরুর দাম বেশি না কম এখন এই মুহূর্তে? বাজারের দাম মোটামুটি ভালো আছে। মোটামুটি ভালো আছে, না নি? কাস্টমারের শর্ট, কাস্টমার নাই, ক্রেতা নাই। আচ্ছা, আচ্ছা। যাই হোক, আমরা যেটা বলতে চেয়েছিলাম যে বাহিরের কাস্টমারের সংখ্যা, পাইকারের সংখ্যা কম, এই জন্য গরু হচ্ছে বেচাকেনা কম। তবে প্রচুর গরুর আমদানি আছে জাউয়ার বাজারে, ছোট থেকে বড় গরু পর্যন্ত রয়েছে। আপনারা চাইলে ছোট গরু, বড় গরু, যে কোনো গরু এখান থেকে ক্রয় করতে পারেন, আপনার খামারের জন্য, পালার জন্য, লালন পালন করার জন্য, ব্যবসার জন্য। তাই আপনারা আসতে পারেন ঐতিহ্যবাহী জাউয়ার বাজারে। আমরা শেষ করে নেব। আর শেষ করে নেবার আগে জাউয়ার বাজারটি আমরা এখান থেকে একটু দেখিয়ে আমরা শেষ করে নেব। তো আপনারা সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন, সবসময় আমাদের সাথে থাকবেন। এতক্ষণ কথা বলছিলাম আমি আমির হোসেন সাগর। আবারও কথা হবে, দেখা হবে, সেই পর্যন্ত আপনাদের সকলের সুস্বাস্থ্য, দীর্ঘায়ু কামনা করছি। ভালো থাকুন।